刷到同行小紅書貼紙做得好，想參考，但又唔知點樣改，直接照搬，或者只係改幾個字，其實風險都幾高，輕則冇流量，重則可能會被判定搬運，影響帳號。Postage 嘅復刻同款唔係幫你抄原文，而係幫你拆解原帖嘅選題、結構同表達方式，再生成一篇適合你自己品牌嘅新內容。你只需要有一篇中意嘅或者同行表現唔錯嘅小紅書貼紙，複製連結到 Postage，再揀你想要嘅改寫方向，例如換成自己嘅產品，保留清單結構，降低廣告感，或者改成更適合小紅書嘅表達，好快就可以生成一篇新嘅小紅書圖文筆記。滿意之後，仲可以用小紅書掃碼將內容同步到手機端發布。如果你係香港或者東南亞品牌，想打開內地市場，可以喺瀏覽器輸入 postage.ai， 用 Google 登錄。首次登錄可獲得100積分，若可生成10篇小紅書貼紙，用 AI 快速打開小紅書內容市場，從 Postage 開始。